ఫ్రెండ్స్ అందరికీ నమస్కారం. ఈరోజు కౌజుపిట్ల హంటింగ్కి వచ్చాము. కౌజుల కోసం చాలా రోజులైంది కౌజు పెట్టక హంటింగ్ పెట్టక కౌజు పిట్టల హంటింగ్. ఈరోజు మీకోసం కౌజు పిట్టలు ఎలా పడతామో ఆ ఉచ్చులు ఎలా ఉంటాయో చూపిస్తాను. ఒకసారి రండి చూద్దాం. చేతిలో కనపడుతున్నాయి కదా, అయ్యే ఉచ్చులు, కౌజు ఉచ్చులు అన్న. ఒకసారి చూపించండి. ఈ ఉచ్చులు 10 సెట్లు తీసుకొచ్చాము. 10 సెట్లు 10 చోట్ల పెడతాము. పెట్టేటప్పుడు కూడా చూపిస్తా. చివర ఒక చెట్టు కట్టేస్తున్నాం. ఆ పుల్లల్ని ఒక్కొక్కటి కూడా ఆ పుల్లలకి ఉచ్చు ఉంటుంది. ఆ ఉచ్చును అలా దగ్గరగా వేసుకొని కుచ్చుకుంటూ వెళ్ళాలి. ఇలాగే 10 కట్టలు ఉన్నాయి ఉచ్చులు. ఆ 10 కట్టలు కూడా వేరే చోట్ల పెడతాము. పడినప్పుడు ఆ ప్రతి ఒక్కటి చూపిస్తాం. ఇది రెండో ప్లేసు. ఫస్ట్ ప్లేసు ఇందాక ఒక కాడ పెట్టాము. ఇది రెండో ప్లేసు, మళ్ళీ ఇక్కడ పెడుతున్నాము. క్లియర్గా చూడండి ఒకసారి. వచ్చు ఇలా రౌండ్గా ఇలా వేసుకో. ఉచ్చులు పెట్టాం కదా, వాటిని చూడటానికి వెళ్తున్నాము. కౌన్సిపిట్లు పడ్డాయో లేదో చూస్తాము. చూసి వీడియో పెడతాను, చూడండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. దగ్గరికి వస్తుందండి. పడ్డెట్టింది. బూరు ఉందిగా. ఊరు ఉందంటే పడ్డట్టే కంపల్సరీగా. ఆహా, పడ్డాయి. జత పడ్డాయి అన్నా, జత పడ్డాయి. ఒకసారి తీద్దురా, జాగ్రత్తది. ఆహా, 2 ఆడ మొగ. ఇది మొగది, ఇది పోతు. తీయచ్చు. మళ్ళీ చాలా కాలం తర్వాత కౌజులో వేట చేస్తున్నాం. కౌజుల హంటింగ్. నన్ను పడ్డాయి ఇక్కడ. ఇవాళ కూడా కలిసి వచ్చింది మనకి చాలా రోజుల తర్వాత. ఆడ మగ జత పడ్డాయి. కాలుకి చిక్కుందన్న, కాలుకి చిక్కుంది. కాలుకి కాటా లేదు కాబట్టి ఇది ఆడది. ఇది దీనికి కాలు కాటా ఉంది చూడండి. కాలుకి కాట అంటే ఇది మొగది. ఒక్కొక్కటి 300 గ్రాముల నుంచి 400 గ్రాములు ఉండొచ్చు. అడ్డానికి బాగుంది. ఈ 2 ఇంకేదైనా పడేమని చూడాలి. ఇంకా మొత్తం 10 పెట్టాం కదా, వాటిల్లో ఏమైనా పడేమని చూస్తాం. ఈ దగ్గరలో ఒకటి వేసాము, చూద్దాం ఇక్కడ కూడా ఏమన్నా పడ్డాయో లేదో. ఇక్కడ కూడా ఒకటి పడదండి, చూడండి. అయ్యా ఆగవే, పట్టుకున్నా. ఇదొకటండి.
రెండు ఇదొకటి మొత్తం 3. ఇలా పెట్టింది ఈ 3 కౌజులు. ఇంకా 4 గిట్లు చూడాలి, పడితే కనుక అవి కూడా చూపిస్తాను. చోటుకి వెళ్తాను, అక్కడ ఏమైనా పడేమని చూద్దాం. ఇక్కడ ఏం పడనట్టే ఉన్నాయి, ఏమి అలికిడి మాత్రం ఏమి లేదు. ఎట్లా పెట్టిన ఉచ్చులు అలాగే ఉన్నాయి. ఉచ్చులు ఎలా పెట్టినాయి అలాగే ఉండిపోయి, ఇక్కడ ఏం పడలేదండి. ఓకే, టైం అయిపోయింది, ఉచ్చులు తీసేస్తాం. ఇక ఎక్కడ ఇంకా 2-3 ఇట్లా ఉన్నాయి, అవి కూడా చూసేసి చూద్దాం. ఇంకోటి ఉంది, చూసి ఈ రోజుకి వేట ఇంతే. ఇక దాంట్లో ఏమైనా పడితే చూపిస్తాను. అలాగే చూడండి, మా ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మా వీడియోని షేర్ చేయండి. ఏం పర్లేదు, ఇక్కడ ఏం పర్లేదన్నా. ఉచ్చులు తీసి వెళ్ళిపోదాం. ఈ రోజుకి ఇంతే ఆట. 3 కౌజులే పడ్డాయి, 3 కౌజులు చూపిస్తాను. ఇవ్వండి 3 కౌజులు, ఈ 3 పడ్డాయి. ఈసారి నెక్స్ట్ వీడియోలో మళ్ళీ ఎప్పుడైనా చూపిస్తాను, మళ్ళీ పడ్డప్పుడు.